안녕하세요. 도리TV 이준호입니다. 자, 오늘 아이들하고 투망을 치러 왔는데요. 내일 지인들하고 어죽국수를 해먹으려고 오늘 미리 잡으러 왔거든요. 참고로 여기는 투망 허용 지역이에요. 그러니까 절대 오해하지 마시고 여기는 투망을 쳐도 되는 합법적인 데니까 그렇게 알고 이해를 하시면 돼요. 강아지가. 자, 여기서 내일 쓸 거 키레미 먹을 만큼만 잡아가도록 하겠습니다. 자, 잡아보죠. 이거 투망 치는 거 봤어? 아, 할머니 댁에서 봤어? 그래요? 아, 캠핑은 진짜 물이 많네, 생각보다. 아, 저쪽 치해야 되는데 물이 너무 많아. 자. 많이 잡혔어. 야, 이거 봐, 수연아. 빨리. 이거 봐. 물을 담아야 돼. 뭐야, 갑자기 확 잡혔어? 이게 되게 예쁘게 생겼지? 불거지야, 불거지. 피가 아니구나. 안에 불거지. 오, 많이 잡혔네. 자, 첫 번째는 요거는 마두라는 거야, 마두. 되게 좋은 고기거든. 만져볼래? 만져볼래? 오, 기름이 이게 해질녘이면 더 많이 잡히는 거거든. 이거는 돌고기. 우리 덕분에 해질녘에 잡았잖아. 그런 거야? 어, 모래무지. 만져볼래? 이건 모래무지. 모래무지. 오. 근데 너무 만져봐. 오, 모래무지 크고 잡혔다. 이거, 아이고, 봐. 오, 모래무지. 자, 여기 운동화 때문에 못 들어오니까 저기 아빠가 가서 저기 한번 쳐갖고 올게. 여기 있으니까 너희들은 오지 말고 운동화 젖으니까. 저녁 때 되니까 이 모래모지가 많네. 이거 엄청 크지? 오, 잡을 수 있어? 아, 무서워. 너무 무서워. 야, 저거 진정. 너무 불가래. 우리는 나한테 손 어디서 잘. 소리가 들려. 한 번만 더 치고 가자. 지원. 좋아? 오, 이쁘지, 이거 봐. 이거. 왜 이렇게 아니, 손 와. 잡아봐. 무서운데? 에헤. 아니, 은빈아, 할 수 있어. 할 수 없어. 자, 투망을 딱 3번 쳤고요. 그래도 먹을만큼 잡았거든요. 근데 미리 잡아놨던 물고기가 또 있거든요. 쏘가리하고 은어, 충주에서 잡아온 게 있으니까
그거랑 넣고 해서 내일 그 지인들하고 어죽국수를 맛있게 해먹도록 하겠습니다. 자, 가자. 고생했어. 자. 자, 물고기는 어제 충분히 잡았고요. 오늘 그 이제 야채하고 다 이제 솥하고 싸갖고 지인들 모이는 데로 갈 거거든요. 자, 재료는 이건 깻잎이거든요. 그러니까 이거 나중에 확 거꾸로 쏟을 거니까 위에 올라갈 야채부터 이제 넣고 나머지 이제 준비된 쑥갓하고 청양고추, 파, 남자한테 좋은 부추 이런 거를 이제 넣을 거거든요. 자, 깻잎 들어갔으니까 부추, 이 남자한테 쑥갓도 그냥 큼직하게. 어죽의 하이라이트 저희 거 다대기, 숙성된 다대기 넣고 솥이 크니까 간마늘도 듬뿍 넣어줘야 돼. 라고 보시면 돼요. 우거지 이런 것도 제일 아깝잖아요. 이거 다 어차피 배추국도 끓여 먹고 그러는 거라 다 넣어서 하면 아주 맛이 좋다는 제 생각. 자, 이 무만 썰어 놓으면 야채 준비는 다 되거든요. 요 야채가 양이 꽤 많은 것 같아도 이따 어죽 육수에서 끓을 때 넣으면 숨이 죽으니까 지금은 이제 엉성해서 많아 보이는 거고, 요 무가 들어가야 또 국물이 시원해지고 좋거든요. 깔끔하고. 참나무 장작불로 오늘 끓일 건데, 자, 이렇게 하면 야채 준비는 오, 무겁다. 물고기 봐봐. 굵어지. 자. 옥천, 진천 뭐 다 천자 들어가는데. 아, 여기 산이라도 높지. 그건 산도 얕은데 그냥. 그래서 산골이야? 심신상골이야? 근데 그럼 포장 안 해줘요. 이건 뭐 이게 다 한주 독립운동이야, 독립운동. 너무 많으면 타요. 공부차원에서 30만 원이 들어왔어요. 기초 유도에서도 들어와요. 땅소사에서도 들어와요. 이게 다 오, 잘 끓으네. 이게 기금이 모아졌을 때 좋은 고기란 말 있잖아. 마두하고 모래무지. 또 꽁치는 거 아니야? 아이, 꽁치 아니야. 아주 그냥 하도 속여갖고서. 불은 잘 붙었어? 아니 은박지면 은박지 좀 혹시 있어요? 가만히 있어도 그래. 너무 높게. 돌려 눕히지 않아도 되나? 받아도 돼. 다 이거. 이웃돕기가 아니라 아 그렇다고 우리가 얼마를 내면 그래 그래서 대평을 뛰고서 내려온다는 것은 정말 너무하네. 내가 이제까지 말한 것 중에 제일 잘했어. 아우, 잘 끓고 있어. 여기다가 완전 사골 육수 같잖아. 이게 쇠뱅이에요, 쇠뱅이. 쇠뱅이는 우리가 먹을 때 좋고. 국물이 빨개지는 거야? 아니, 새우만 빨개져. 새우만 빨개지고.
야채가 익어야 되니까 익는 시간 때문에 녹아야 돼. 자, 이 야채 통째로 다 넣어. 야채가 먼저 익어야 되니까 새우 빨개지는 거 봐. 뭐? 아 오셨네. 아니, 여기까지 어떻게 운전해가지고. 아니, 강원도에서 저 운전 생활하셨나? 청량주 가면 뭐 저 사모님하고 같은 쪽 하는 거. 안녕하세요. 이 형님 오늘 주방장이요. 인천군의 시장 천인 군수 로버트 태권도 동기석 군수님을 일단 환영하는 박수로 자, 잘 끓고 있으니까 수제비 먼저 넣고. 대본성어를 무엇이 차이냐면 이거의 측정을 맡아야 된다는 신웅철 전 위원장님이 말씀하셨지만 우리 여기 또 예청 회장님 그래도 양헌주님 한 말씀을 좀 듣고 가겠습니다. 왜냐하면 양원주 회장님은 말씀이 굉장히 짧아요. 그렇기 때문에 양원주에 앞서가도록 하겠습니다. 네, 양원주 예청 회장님 한 말씀. 이 말씀 한 말씀 끝날 때마다 건배 한번 하고 또 여보세요. 단원이 왔어요. 되게 맛있겠다. 아, 기대하세요. 어머 진짜 밥 괜히 했나봐. 아니, 식사 안 하셔도 되는데 이거면 돼요. 글쎄 밥 양도- 괜히 했나봐. 양도 꽤 되고. 자, 이제 푹 끓어주면 이게 불어나. 최대한 동원하셔서 마무리 도와주실 것 같겠고요. 우리가 지금 우리 카톡방에 썼지만 10년 오, 잘 익고 있어요. 화무 15년이고 건불 10년이다. 7년은 지나갔어. 이제 드셔도 될 것 같은데 잠깐만요. 그래서 제가 이제 그 야, 이거 봐. 고급 중에 먹음직스러지. 이거는 정량을 좀 올려. 근데 그 얘기를 개인적으로 못하고 그래. 왜냐면 150년 동안 600년 된 걸 갖다가 만들어 보면은 그냥 거기에 하나 너무 많어. 자, 우리가 그래서 우리가 아니 열심히 수제비라고. 모금 운동하고 수제비. 성공 운동하고 삼영 운동하고 이준호 씨, 이준호 씨에게 박수를 보내드리겠습니다. 이준호 박수. 네, 그러면 마지막으로 딱 한 번만 소개시켜드리면 될 것 같습니다. 오늘 마지막 VIP는 바로 저의 집사람 김경수. 네, 모든 순서를 마치도록 하겠습니다. 감사합니다. 전달. 아유 맛있게 생겼어. 아, 예, 자연인이다가 있는 게 아니지. 아, 그 저기를 보면은 아, 이열치열해. 아 그래요. 그 나중에 조문관 내려갈게. 오늘 못 가. 아, 그래? 복귀 형님 온다고 그러셨어. 안 오겠지. 약간 실수를 한 게 이준호가 뭐냐면 어죽을 신정규 회장 때문에 출병 고생한 바는 그냥 설렵하는 기분 뭐 이렇게 하고 이제 와야 되겠다 하고 여러분 입장도 네. 거기 있어. 이거 먹고 그럼 같이. 자, 회장님. 저 준호하고 한대. 어죽만 먹으러 저 짠. 김치. 그님 제 일부러 저기 사기 친 거예요, 약간. 편하게 오시라고. 근데 이게
저기 쏘가리랑 은어, 그러니까 충주고 물고기도 들어갔어요. 미꾸라지, 쇠뱅이 완전 농축이 된 거예요. 그래서 잔뼈는 다 건진 거고. 아, 근데 이런 거 어디 가서 안간이? 뭐, 내가 그래서 네. 어죽을 맛있게 먹으려고 네. 삼겹살을 많이 안 사오고 약간 줄였어. 아, 양을. 여기 아, 여기 또 그리고 있어요. 또 오늘 걱정이 뭐냐면 복귀 형님이 오늘 점수 몇 점 줄랬는지 그게 걱정이야. 가운데다 갖다 놓. 가운데다. 여기다 넣지 여기다. 최다 여기가 보니까 톱분이야 여기가. 아우, 아, 두 개를 하니까 딱 좋네. 되게 이거 진짜 술 먹으면 다 좋아하는 거야 이거. 야, 이서영 애썼으니까. 아, 예. 자, 예, 정말. 여기까지 왔다는 자체가 대단한 거야. 이 거의 이게 세계가 많이 잡혔어. 아우, 고맙습니다. 남이가 이게 고등학교 드세요. 단체 카톡에 올려놨어. 이걸 해갖고 사이 뭐 해갖고 주소를 다 봤는데 나 몇 개나 봤는데 애들이 다 후원하는 거야. 그래서 그 바깥에서 이걸 하기를 원하는 거야. 그러니까 그런 게 하나하나 여러분들 할 수 있는 명분이 되는 거지. 그러니까 나는 뭐 이제 여러분들이 이렇게 큰 더운데도 한복 입고 받는 거 보고 야, 대단하다. 특히 저 신대가. 하여튼 그 관모를 아무나 쓰는 게 아니고. 저 오늘 저 어죽 맛이 좀 어떠셨어요, 회장님? 아이고 오줌 맛은 아까 엄지척. 저 복귀 형님 오늘 아까 몇 점이라 그랬죠? 93점. 무수가 어디서 났어? 저기 마트 거예요, 마트 거. 무수가 안 들어갔다고? 햄무. 자, 오늘 저 어제 우리 아이들하고 투망쳐서 물고기 잡고 충주에서 우리 누님이 또 투망쳐서 쏘가리 은어 해서 육수 내갖고 오늘 그 면탕을 해서 그 하늘 아래 첫 동네 산골짜기 나는 자연인이다에 출연한 그 장소에서 어죽을 해 먹었는데요. 다들 맛있다고 하는데, 자, 지금까지 영상 봐주셔서 감사하고요. 다음에 또 좋은 영상으로 찾아뵙겠습니다. 구독자 여러분, 시청자 여러분, 안녕히 계세요. 감사합니다. 아유.